జీ5 యాప్ డౌన్లోడ్ చేసుకుని పూర్తి ఎపిసోడ్లని ఉచితంగా చూడండి. బాగుంది రాక్ స్టార్, చాలా బాగుంది. తెగిన తీగను సరిచేసి తిరిగి రాగాలు పలికిస్తావు. మరి తెగిన మీ ప్రేమ తీగను మళ్ళీ సరిచేయలేవా? మీ మధ్య దూరమైన అనురాగాన్ని, ఆనందరాగాన్ని తిరిగి పలికించలేవా? అది మర్చిపోయిన గతం, తిరిగి గుర్తు చేసుకోలేని మనోగతం, సరిచేసుకోలేని జీవితం. చూడు మహి, ఆ ఒక్కటి తప్ప ఏ టాపిక్ అయినా నీతో సంతోషంగా మాట్లాడగలను. అక్క గురించి ఈ గొంతులో మాటలు లేవు, చచ్చిపోయాయి. ఎందుకు రాక్ స్టార్, ఎందుకు మాట్లాడవు? మీ ఇద్దరి మధ్య ఎంత ప్రేమ ఉందో అంతకు మించి ఒకరికొకరు దూరం కాలేనంత ఇష్టం ఉంది. ప్రేమిస్తున్నానని చెప్పుకోకపోతేనేం ఒకరి కళ్ళల్లో ఒకరు చూసుకునే ప్రేమను తెలుసుకోగలిగారు, ఒకరినొకరు అర్థం చేసుకున్నారు కదా. దాన్ని మించిన గ్రేట్ ప్రపోజల్ ఏముంటుంది? మహి, చెప్పాను కదా, ఈ విషయంలో నన్నేం అడగొద్దు. ఏ ప్రశ్నకైనా సమాధానం మీ అక్కడి నుంచే రావాలి. సమాధానం చెప్పుకోవాల్సింది కూడా తనే. ఏం తప్పు చేసింది రాక్ స్టార్ అక్క? తప్పంటేనే తెలియని తను తప్పు చేయడమేంటి? ఒకవేళ అక్క వల్ల పొరపాటుగాని ఏ తప్పైనా జరుగుంటే ఆ తప్పు కారణం నేనవుతాను. ఎందుకంటే అక్కకున్న ఒకే ఒక బలహీనత నేను. నా కొరకే తనేదైనా మిస్గైడ్ అయ్యుండాలి. తనే తప్పు చెయ్యదు. తను తప్పు చేసిందని మీరు నమ్మితే ఆ తప్పు నా వల్లే అని నన్ను శిక్షించండి. ఏ శిక్ష అయినా సరే నేను భరిస్తాను. అంతేకాని అన్యాయం చేయొద్దు. ఇంతకాలం అక్క కన్నీళ్లు చూస్తూనే పెరిగాను. ఇన్నాళ్లకు ఆ కన్నీళ్లు తుడిచే చెయ్యి మీ రూపంలో దొరికిందని ఎంతో సంబరపడిపోయాను. కాని ఇప్పుడు తన కన్నీళ్లే మీ వల్ల వస్తున్నాయంటే తట్టుకోలేకపోతున్నాను రాక్ స్టార్. తనను ఎవ్వరు ఏమన్నా, మాటలతో హింసించిన అక్క మాత్రం మీరు కట్టిన తాలికే విలువిచ్చింది. ఈ 4 గోడల మధ్య మీరే ఊపిరిగా మీకోసమే బతుకుతుందని మర్చిపోవద్దు. ఒక్కసారి ఆలోచించండి. మీరు తన మెడలో వేసిన తాళితో 10 మందిలోకి వెళ్ళి అడిగితే న్యాయం జరగడం ఎంతసేపు రాక్ స్టార్? కానీ తన పని చెయ్యదు. ఇంకొకరు చేస్తామని అన్నా ఒప్పుకోదు. అది మా అక్క అంటే. గుర్తుపెట్టుకోండి. మీ అక్క చేసింది నిజంగా తప్పే అయ్యుంటే క్షమించేవాణ్ణి. చేసింది ద్రోహం, నమ్మక ద్రోహం. తప్పుకి పరిహారం ఉంటుంది, ద్రోహానికి శిక్ష మాత్రమే. జీవితకాలం అనుభవించినా సరిపోని శిక్ష. మహి, ఇంకెప్పుడు తన ప్రస్తావనతో దయచేసి ఇక్కడికి రావద్దు. జీ5 యాప్ డౌన్లోడ్ చేసి అన్ని ఎపిసోడ్స్ పూర్తి ఉచితంగా చూడండి.